둘, 셋. 한 번 더. 찍는다. 하나, 둘, 셋. 됐어. 여기서 플라이맨이야. 지나갈 것을 세상은 꿈꾸는 자의 것이라고 우리의 꿈을 모두 모아서 자, 너네 이름 뭐냐? 신발, 잠깐만, 일단 체험못해서 이마 좀 올려봐, 이렇게. 아니, 형식 좀 올려. 35.9 정상. 이건 뭐야? 한국인이? 잠깐만, 채워주는데? 정상. 봤어? 네. 불만 없지? 네. 그리고, 여기 시설 이용하는 거, 국민이가 다 아니까, 궁금한 거 있으면 물어보고, 이따가지고 노래방도 되고 다 되니까, 집도 되고 다 되니까, 그래서 니네 놀고 싶은 데를 보면 되고, 거기 가면은 다른 사람들이 없어. 한적한 데야. 그러니까 너희들이 그냥 자유롭게 놀면 돼. 되게 비싸구만. 그래서 안광. 야, 조심해. 손 조심하고. 안으로. 그렇지. 안으로. 다 접어. 다 접고 이제 쭉 벌려봐. 이거 쫙 벌려. 쭉 펴갖고 이거 안 접네. 야, 여기 봐야지. 야, 이게 다 추억이야.